ও আমার রশিয়া বন্ধু রে। এ, দূর, আইজ ওর লক্ষ্মীয়ে পাইল নি, চাবিটা পয়লাউ পড়ি গেল। দোকানখান খুলিলাই, আইজকে বাক্কা টেকার দরকার। আইজকে আর কেউর গেছে বাকি বেচতাম না, যা বেচমু নগদ বেচমু। বুঝলাম না রে বা, আইজ কিতা হরতাল উরতাল নি? এগু কাস্টমার দেখি আইন না, দোকান খুলিয়া বই রইলাম আমি। কাস্টমার অকলে জানইন না নি আইজ আমার কিস্তি, আল্লায় জানইন কিতা করা যায়। আইজকে ওটা ঠিক করিলাই, ঠিক করিয়া আনলে তো এমনেউ আইবো কাস্টমার। আর কই যাইতা, আমার গেছে আইবা বাকি খাওয়াত, আইলে কইমু আইজ নগদ খাওয়া লাগবো। আর বিস্কুট ইগুন উন্দুরে খাইলার, বিষয়টা বুঝলাম না রে বা, উন্দুররও বিবেক নাই নি? ইন্না লিল্লাহ, চাইরটা কিস্তি আটকাইল, আইজ যদি কাস্টমার আইন না, তে আমি বেচতাম কিলা? আইজ কিস্তি না দিলে তো উপায় নাই আমার। দেখি কুনুবা কাস্টমার আইরা, ইবাও দেখা যায় না, ইবাও দেখা যায় না, ও দেখা যার এগু আর, ওগু আইউক, আইলে বেচিলাইমু আইজ কিছু। ও দেখি আর একটা চার দোকান, ওখানে গিয়া একটা চা খাইলাই। বুঝলাম না রে বা, আইজও পেটে দেখি গুড়গুড়ি করে। দোকান দেখিয়াও বুঝা যার চাটা মজা অইবো। ও বা, মাজন সাব, চা আছে নি বা? আছে ভাই, কি জাত চা খাইবা আপনে? সুন্দর করি গরম পানি দি একটা কাপ দইয়া, 5 টেকি একটা পাউডার দুধর চা দেও আমারে। আচ্ছা, 1 মিনিট উবাউক্কা ভাই, আপনারে একটু বুঝাইয়া কই আমি। বুঝাইলে তো সবেউ বুঝে। ও ভাই, 5 টেকা দি কইরায় পাউডার দুধর চা খাইতায়। পাউডার দুধর চা এখন ভাই সবতার দাম বাড়ি গেছে। এখন আপনারে আমি 5 টেকা দি চা কিলা দিমু? এর বাদে পয়লা কাস্টমার আইছইন, আচ্ছা আমি আপনার এক ব্যবস্থা করি দিরাম। বনির কাস্টমার ঘুরাইয়া দিয়া লাভ নাই। 5 টেকা দি আইছে বেটা পাউডার দুধর চা খাইতে। এখন আমি কিলা তারে ব্যবস্থা করিয়া দিতাম? দেখি ই দুধর দাম কতটা টেকা, এখন দুধ দিয়া চা দিতাম। এক কাম করি, বেটারে আগর লিভার ওগু পরিষ্কার করাইলাই, বাদে দিলাইমু 20 টেকি চা, তো খাইয়া মজা পাইবো। দেখি সারফেসেল লই, সারফেসেল দিয়া বেটার ভিতরে মনে হয় জঙ্গার ধরিলিছে। কিতা বা, চা একটা বানাইতে অত সময় লাগে নি? সকাল দিলাও। পানি একটু বাড়াইয়া দেই, বাড়াইয়া না দিলে বেটার যে গরম উঠছে, চার কইফে ধরছে, একটু বাড়াইয়া দিয়া সারফেসেল দিয়া দেই। আগে ওয়াশ অই যাউক, বাদে খাইবো বেটায় 20 টেকি চা। এখন আইছে 5 টেকা দি চা খাইতো, আমিও আরো বিবেক হালা। দেখি কিতা করি। আহ, এক ফেনা অইছে রে বো। উফ, ক্লিয়ার অই যাইবো পুরা মতন। আইরাম ভাই, আইরাম, একটা মিনিট উবাউক্কা। আপনার আগে ভিতরে পরিষ্কার করা লাগবো। ই যে বুদ্ধি করছি, বেটায় 5 টেকা বলন দিয়া যাইবো। ও ভাই, অনো উবাউক্কা, ওগু খাইলউক্কা আপনে, খাইয়া হারলে বাদে আমারে কইবা, আমি চা দিরাম বানাইয়া। বুঝলাম না রে ভাই, ইতা আবার কি জাত চা? ইতা চা তো আমার জীবনেও দেখছি না। দেখি চাইন হুঙ্গিয়া। ই তো দেখি সার্ফ এক্সেল। ও ভাই, আর ও বা, ও বা, ও বা। কিতা অইছে ভাই, কিতা সমস্যা নি? আমারে কইলা মিয়া চা দিতা, তুমি ইগু কিতা দিছো? ও ভাই, দেখো চাই ভাই, কাপ আমার আতো। আপনার ভিতরে জঙ্গার ধরিলিছে, তার লাগি সারফেসেল গুলিয়া দিছি, আপনার ভিতরটা পরিষ্কার অইবার লাগি সারফেসেল। আমি আইছি মিয়া চা খাওয়াত, আমি ভিতর পরিষ্কার করাইতে আইছি নি মিয়া? গরম অইও না রে বা ভাই, ই যে দিছি আপনার উপকার করার লাগি। আপনে যে আগে চা খাইছইন 5 টেকি, ই চায় আপনার পেটর ভিতরে জঙ্গারে ধরিয়া বই রইছে। এখন যে আপনে 20 টেকি চা খাইবা, ওটার লাগি আগে কইলাম সারফেসেল ওগু আপনে খাইলে ভিতর ওয়াশ অইয়া লামিয়া পেশাবর লগে পায়খানার লগে বারইয়া যাইবো গিয়া। বাদে আপনে আপনারে সুন্দর করি চা বানাইয়া দিমু 20 টেকি এক কাপ চা, তো আপনে চার মজাটা বুঝবা। ই কিতা কও বা? দোকানদারি দেওয়ার আগে খান থাবড়া উবড়া একটা খাইছলায় নি বা? খান থাবড়া, খান থাবড়া, মনো অয় না ইলা কুনুদিন খাইছি। ইগু মনো কয় নয়া বার অইছে, ইগু কয়দিন থাকি বার অইছে বা ভাই? মস্কারি করার জাগা পাইরায় না। চার জাগাত মানষরে সার্ফ এক্সেল খাওয়াইরায় নি মিয়া, মারতা করি লগ লইছো। শাটার ফালাও মিয়া, বাড়িত যাও। আগে দোকানদারি হিকিয়াও মিয়া, যাও বাড়িত যাও মিয়া। আমার সময় আরো লস করছো অনু। বুঝলাম না রে বা। তোর বেটার ভাল লাগছে না, অন্য দোকানো গিয়া খাইলিতে 5 টেকার চা, আবার কস শাটার লাগাইলিতাম আমি। ই বেটায় কাস্টমারর লগে খালি বেজাল করে, জিগাইয়া আইছইন কিতা সমস্যা। ও বা, খালি কাস্টমারর লগে বেজাল করো কিতা লাগি? বেজাল না রে বা ভাই, এ বেটা আইছে দোকানো, আইয়া হামাইয়া কয় 5 টেকার চা খাইতো। এখন সবতার দাম বাড়ছে, আমি কইলাম 20 টেকা দুধর চা অইবো, এখন হে কয় 5 টেকার চা আমি দিতাম তারে। আমি আরো বেটার তলে 5 টেকা খরচ করিয়া কইলাম সারফেসেল দিলাই, সারফেসেল এক প্যাকেট যদি গুলিয়া আমি বেটারে খাওয়াইলাই, ভিতর ওয়াশ অইয়া লামিয়া হারলে বাদে 20 টেকি চা খাইবো। সবতার দাম বাড়ছে, বেটা ইখান বুঝের না, আমারে কয় শাটার লাগাইলিতাম, আমার না খান থাবড়া খাওয়াইতো আমারে। দূর মিয়া, তুমি বড় বাদ মানুষ। কিলা বা? কাস্টমাররে সার্ফ এক্সেল খাওয়াইলে মরি যাইবো না নি? তুমি তো কইতে পারো 5 টেকার দুধর চা নাই, তুমি সার্ফ এক্সেল খাওয়াইরায় কাস্টমাররে। তুমারে কাস্টমারে মারতো না তে সালাম করতো নি? যাও মিয়া দোকানর ভিতরে। বুঝলাম না রে বা, এগু মানুষ আমার পক্ষর পাইলাম না। আইয়াও কাস্টমারর পক্ষ ধরিলিল। কিতা বুঝিয়া ধরলো? আমি আরো 5 টেকা খরচ করিয়া বেটার ভিতর ওয়াশ করলাম, এ বেটা আইয়া আমারে আরো কুদায়। আচ্ছা, একটা জিনিস চিন্তা করি পাইলাম না, তারা খায় না কেনে ই জিনিসটা? আমি খাইয়া দেখি চাই কিলা লাগে। ই কিতা বা? দুয়াই রসুল্লাহ, ইতা তো মাথাত ধরাইলিছে। আসলে তো ইতা মানষে আমারে গাইলিবার দরকারউ। ইয়া মালিক, হাসলাম তো বিপদো পড়িয়া। লাই লাই। আহা। ঠিকউ আছে তো, দুইটা মানষে আমারে গাইলিলো। কিতার লাগি গাইলিলো, আমি তো ইখান বুঝছি না। ইলা কাম আর আমি জীবনো করতাম না। হক হালাল ভাবে রুজিও করমু। আর 10 টেকার চা 10 টেকাও বেচমু, 5 টেকার চা 5 টেকাও বেচমু। আমি হক হালাল ভাবে ব্যবসা করমু, আর ইতা আমি করতাম না রে বাবা অকল, আল্লায় মাফ করুক্কা। আবুল তাবুল খাবাইয়া হাসলাম তো মার্ডার কেসর আসামি অইয়া, আমি আরো থানাত থাকলাম অনে। যেতা করইন আল্লায় ভালার লাগিউ করইন। আমার শেষ, আমি আইজ থাকি ইতা ব্যবসাও বাদ দিলাইতাম, সুন্দর করি ব্যবসা করতাম।